파나소닉이 만든 세계 최소형 에어컨. 외부 온도 40도에서도 16도 바람, 단 3초 안에 체감 온도 16도 낮춤. 그런데 가격이 4,990엔에 88대 한정. 근데 이거 진짜일까요? 파나소닉 우린 그런 거 만든 적 없음. 야마다 전기 로고, 토쿄 소방청 추천, 전부 허위로 판명. 전문가 감수 삿포로 시립대 교수. 내 사진 이름 전부 무단도용 당했어요. 광고에 적힌 판매처 주소로 기자가 중국 상하이까지 가봤는데 57번 건물? 그런 거 없음. 결국 남은 건 광고와 전혀 다른 조잡한 선풍기, 속은 사람들만 분통. 이런 광고 지금도 SNS에 퍼지고 있습니다. 혹시 보신다면 링크 클릭하지 마시고 공유도 하지 마세요. 평소 믿기지 않는 상품 광고를 보신다면 우선 의심하고 확인하는 습관이 필수입니다. 이런 허위 광고에 속지 않는 게 진짜 스마트함.